আর এম ভিডিওর দর্শকবৃন্দ, সবাইকে জানাই আমার প্রীতি ও শুভেচ্ছা ও আন্তরিক ভালোবাসা। আমরা অনেক দিন আর এম ভিডিও বন্ধ ছিল নানান অসুবিধার কারণে, বাকি আমাদের দাদা বলবেন। দীর্ঘদিন আর এম ভিডিও বন্ধ ছিল, সকল দর্শক শ্রোতাদের যে আমরা মনোরঞ্জন করতাম এবং দর্শকবৃন্দদের আমরা আনন্দিত করতাম। তো বিভিন্ন ঘাত প্রতিঘাতের মধ্য দিয়ে মানুষের জীবন পরিচালিত হয়। তৎসঙ্গেও আমরা সামাজিক জীব, সমাজের সামাজিকতার মধ্য দিয়ে আমাদের জীবন পরিচালিত হয়। দীর্ঘদিন বিভিন্ন কারণবশত এই আর এম ভিডিওটা বন্ধ ছিল, আবার নূতন করে সেই আর এম ভিডিওটা শুরু করে দর্শকদের মনোরঞ্জন দিতে আমরা বদ্ধপরিকর। তাই সকল দর্শক শ্রোতাদের আর এম ভিডিওর পক্ষ থেকে শুভেচ্ছা, অভিনন্দন এবং আগামী দিনে আর এম ভিডিও পথ চলার পাথেয় হয়ে দর্শকরা আমাদের সঙ্গে থেকে আর এম ভিডিওটাকে আরো সুদূর ও সমৃদ্ধ করে তোলার জন্য আমার তরফ থেকে আগ্রহ জানাচ্ছি। আসলে ভাঙ্গি গেছে। এবারে বাউন্ডারি ওয়ালরও হকলতা ভাঙ্গি গেছে। গরু ঢুকি যাইন ভিতরে দি। গরুর বাচ্চা এগু আর যদি পড়ি যায়, বড় সুন্দর গরু। দেখিয়ার তো অনো বাড়ির দাদা উবা, দেখছেন খবরটা দিয়াই। ও বা, ও দাদা। খবর এগু পাইছিলাই। স্বপন আলী বাড়িত দরবার করিয়া বাগিয়া বুলে গেছে গিয়া, ই দুনিয়াই ছাড়িয়া। হাছাউ নি? ওই, ওই, একদম হাছাউ। ইটা পুরা সারা দুনিয়ায় জানেন, খবর লইয়া দেখো। কই গেছে? কিতা কইতা, ই বাজু ছাড়িয়া খানো কোন দেশ? এই, কিতা কইরা বে ইটা? ওই বা, একদম অরিজিনাল। হ্যাঁ? একদম অরিজিনাল। ইটা একদম অরিজিনাল। আমি অউ শুনিয়া আইয়া। ইটা কিতা কস বে? ও আইজকুর ঘটনা, অউ শুনিয়া আইয়ার আমি। অইতো পারে। ওই, ওই। হ্যাঁ? ইটা কিতা কস বে? ওই বা, ও সকালে নু দেখলাম। ও সকাল থাকি ঘটনা। আমরা পাড়াত থাকিয়া আমরা খবর জানি না, তুই আরেক পাড়ার ইয়া, ফুয়া ইয়া কেমনে খবর জানো? না, না, ঢুল ঢুল হিটের, ইটা সারা দুনিয়ায় জানান খবর। সকালে দেখছি স্বপনের লগে দেখা অইছে। ইটা ই বাজু অঞ্চল সারায় জানান খবর আন্তর। এই, কিতা কস বে ইটা? ও নে দেখি স্বপন, ধর, ধর, ধর।